กับสบายดีพี่น้อง ตอนเช้าในเวลา 8 โมง 45 นาทีของวันศุกร์ เฮาปิ้งเขียดนะครับ กำลังปิ้งเลย มาเด้อ มาเด้อ ทุกคน ผู้เฮ็ดงานทางใกล้หรือว่าทางไกล ทางประเทศไทยบ่ หรือว่าต่างประเทศ แล้วแต่ กินปิ้งเขียดบ้านเฮา อยู่ท่งไฮ่ท่งนาพี่น้องเอ้ย ท่งนาบ้านเฮา เลี้ยงเป็ดเลี้ยงไก่ ปิ้งเขียด ปิ้งเขียดยามนี้ก็แซ่บมันแหละ มาเด้อ ทุกคนนี่นะ ฝากกดไลค์กดแชร์เด้อ เฮาสิได้เฮ็ดคลิปต่อๆไป มีคนกดไลค์กดแชร์ บ่มีคนติดตาม เฮาก็เลยบ่มีกำลังใจถ่ายคลิปนะพี่น้อง ฝากให้พี่น้องเด้อ ฝากทุกคนติดตาม เพื่อมีหลายๆอย่างเฮาถ่าย แต่ว่าเฮาถ่ายลงไปมันก็บ่มีคนเบิ่ง บ่มีคนกดใจ เฮาก็เลยบ่อยากถ่ายพี่น้อง ธรรมชาติบ้านเฮา มื้อนี้ปิ้งเขียดก็เลยเอาลงให้พี่น้องเบิ่งก่อน เขียดนาแหละ แซ่บๆอะ ตำบักถั่วเนาะ ตำบักถั่วแล้วก็ตำบักหุ่ง มันแท้เขียดนา ปิ้งเหลืองๆ ตำแจ่วพริกดิบ มาเด้อ มาเด้อ สู่ทุกคนเด้อ